అందరికీ నమస్కారం. ఈరోజు మీకు మంచి ఇన్వెస్ట్మెంట్ ప్రాజెక్ట్ కోసం నేను చెప్పబోతున్నాను. అదేంటి అంటే రియల్ ఎస్టేట్ రంగంలోనే మొట్టమొదటిసారిగా ఎప్పుడూ వినని ఎక్కడా చూడని ఒక అద్భుతమైన ఆఫర్. ఈ ఆఫర్ బాలాజీ రియల్టర్స్ అండ్ అగ్రో ఫార్మ్స్ వారు అందిస్తున్నారు. ఇప్పటి వరకు ఫామ్ ల్యాండ్లో చెట్ల పెంపకం చేశారు. మేము అనగా బాలాజీ రియల్టర్స్ అండ్ అగ్రో ఫార్మ్స్ చెట్ల పెంపకంతో పాటు గొర్రెల పెంపకంలో భాగస్వామ్యం ఇస్తుంది. ముందుగానే కస్టమర్కి స్పాట్ రిజిస్ట్రేషన్, లైవ్గా గొర్రెలను పెంచబడుతుంది. ఇందులో ప్లాట్ తీసుకున్న వారికి కంపెనీ రివార్డ్స్ రూపంలో ప్రతి నెల చెల్లిస్తుంది. అది ఎలా అంటే మీకు షీప్ ఫార్మింగ్ అనగా గొర్రెల పెంపకంలో భాగస్వామ్యం ఇస్తుంది. అంటే మీరు పెట్టిన పెట్టుబడి దాదాపుగా 4 సంవత్సరాల్లో మీకు తిరిగి వస్తుంది. అది ఎలా అంటే షీప్ ఫార్మింగ్లో సైకిల్ వచ్చేసి 6 months to 9 months ఉంటుంది. సైకిల్కి వచ్చిన లాభంలో షేర్ ఇస్తుంది. అలా మీరు పెట్టిన పెట్టుబడి 4 సంవత్సరాల్లో దాదాపుగా వచ్చేస్తుంది. ఈ వెంచర్ చుట్టూ ఉన్న డెవలప్మెంట్స్ ఏంటి అంటే నవగిరి యాదాద్రి ఒకవైపు 2000 కోట్లతో నిర్మించబడిన టూరిజం హబ్ ఒకవైపు, 3600 కోట్లతో 250 ఎకరాల్లో నిర్మించబడే సిద్ధక్షేత్ర ప్రధామం, కొలన్పాకుల జైన్ టెంపుల్కి అతి చేరువలో మన ప్రాజెక్ట్ ఉంది. యాదాద్రి ఆలయం ఇనాగ్యురేషన్ అయ్యాక రీజనల్ రింగ్ రోడ్ మొదలైతే ఇక్కడ ఉన్న ప్లాట్స్ వాల్యూ అమాంతంగా పెరిగిపోతుంది. ఈ వెంచర్ యొక్క డీటెయిల్స్ ఏంటి అంటే ఈ వెంచర్ 30 ఎకరాల విస్తీర్ణంలో ఉంది, పోచన్నపేటలో ఉంది. ఈ వెంచర్ వచ్చేసి 24/7 సెక్యూరిటీ ఉంటుంది, 24/7 వాటర్ సప్లై, అవెన్యూ ప్లాంటేషన్ మరియు మల్బర్ అండ్ మహోగనీ ట్రీస్ని ఇందులో ప్లాంట్ చేస్తున్నారు. మల్బర్ ట్రీస్ యొక్క ప్రత్యేకత ఏంటి అంటే ఇది గుడ్ సెకండరీ టింబర్గా మనం చెప్పుకోవచ్చు. దీని యొక్క స్పీసెస్ని ప్లైవుడ్ ఇండస్ట్రీలో, పేపర్ మిల్స్లో యూస్ చేస్తారు. 5500 per ton ఉంటుంది అండ్ వితిన్ 8 yearsలో 8000 per ton అయితే ఖచ్చితంగా అవుతుంది. ఇక మహోగనీ ట్రీస్ యొక్క ప్రత్యేకత ఏంటి అంటే ది బెస్ట్ ఫర్నిచర్ అని మనం చెప్పుకోవచ్చు. ఎందుకు అంటే ఇది బోట్స్లో యూస్ చేస్తారు, షిప్స్లో అండ్ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్లో యూస్ చేస్తారు. ది బెస్ట్ క్వాలిటీ అండ్ అపీరియన్స్ అని అయితే ఖచ్చితంగా చెప్పుకోవచ్చు. ఇక ప్లాట్ సైజెస్ విషయానికి వస్తే గుంట వచ్చేసి ఒక ప్లాట్, ఇది వచ్చేసి 121 గజాలు ఉంటుంది. ఇప్పుడు హోల్ తెలంగాణలో డెవలప్మెంట్ ఉండి తక్కువ కాలంలో మంచి డిమాండ్ అండ్ వాల్యూ పెరగాలి అంటే యాదాద్రి జోన్ ఈజ్ ద బెస్ట్ జోన్. ఇప్పుడు మా దగ్గర ఈ ప్లాట్ తీసుకోవటం వలన మీకు ఏదైతే 4 years ఉందో 4 yearsలో మీరు పెట్టిన పెట్టుబడి వస్తుంది అండ్ మీకు ఈ ట్రీస్ వల్ల బెనిఫిట్ ఉంటుంది. అండ్ అప్పటికి డెవలప్మెంట్ అనేది ఇప్పుడైతే యాదాద్రి డెవలప్మెంట్ అనేది చేయబోతున్నారు అని ఆల్రెడీ మనందరికీ తెలుసు. సో అప్పటికి ఆ డెవలప్మెంట్ అనేది జరుగుతుంది కాబట్టి అక్కడ ఉన్న ల్యాండ్స్ యొక్క రేట్స్ అనేవి అమాంతం పెరిగిపోతాయి. ఈ అవకాశాన్ని మిస్ చేసుకోకండి. వెంటనే అపాయింట్మెంట్ ఫిక్స్ చేసుకోండి, విజిట్ చేయండి.